ఈ రీల్ అయితే పక్కా ఫుడ్ లవర్ కోసమే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది నా గోల. మీరు మన రాజమండ్రిలో క్వాలిటీతో మిల్క్ షేక్స్ తాగాలనుకున్నారా? అయితే ఈ రీల్ మీకోసమే. మన రాజమండ్రిలో వీళ్ళిచ్చే ప్రైజెస్ కానీ వీళ్ళిచ్చే క్వాలిటీ కానీ చూపిస్తే వాళ్ళకి లైఫ్ టైం అయితే సెటిల్మెంట్ ఉంటుంది. అవునా, నిజమా? ఇక్కడ మనం ఏం తీసుకున్నా చాలా హైజీనిక్ గా అయితే మెయింటైన్ చేస్తున్నారు. ఖచ్చితంగా ఇక్కడికి మాత్రం వస్తే సాటిస్ఫాక్షన్ అయ్యి వెళ్తారు మీరు అందరూ. ఇక్కడ ఫ్రూట్ జ్యూసెసే కాదు, మల్టిపుల్ టీస్ కూడా అమ్ముతున్నారు. A few moments later. మన పేజ్ని వాళ్ళ పేజ్ని ఫాలో చేసి ఉంటే ఇక్కడ మాక్టైల్స్ అయితే 1+1 ఆఫర్ అయితే ఇచ్చేస్తున్నారు. అడ్రస్ పెట్టు, నాకు పెట్టు అడ్రస్ పెట్టు, ఫాస్ట్ పెట్టు అడ్రస్, నువ్వు నాకు అడ్రస్ పెట్టు. అడ్రస్సేగా నేను చెప్తా. మనం మోరంపూడి ఫ్లైఓవర్ దగ్గరనే SBI ఆపోజిట్ ఉంటుంది షాప్. ఒకసారి ట్రై చేసి కామెంట్ చేశాను మరి.